벌레가 계속 울고 있습니다. 처음에는 크게 들리지만 잠시 지나면 배경으로 밀려납니다. 그러다 갑자기 모든 벌레가 울음을 멈춥니다. 아무 소리도 나지 않습니다. 그런데 오히려 긴장되기 시작합니다. 조용해서가 아닙니다. 나야 할 소리가 나지 않았기 때문입니다. 뇌는 반복 속에서 규칙을 찾습니다. 그리고 규칙이 깨지면 즉시 주의를 돌립니다. 잠깐 뭔가 달라졌는데? 우리의 청각은 단순히 들어온 소리를 받아 적는 장치가 아닙니다. 주변의 패턴을 익히고 다음에 무엇이 들릴지 예상하고 예상에서 벗어난 변화를 찾아내는 경보 시스템에 가깝습니다.